Fear your legend. Greatness in every moment. ដៃគូប្រកួតបន្ទាប់កំឡោះសង្ហាមានមុនស្នេហ៍វ៉ាណូប៉ាក់នេះជាមួយនឹងសវណ្ណកែជំរាបសួរជំរាបសួរនេះកានស្គនឯងមានតែ2នាក់ឯងត្រូវប្រកួតគ្នា3នាក់គេអញ្ចឹងយើងស្វាគមន៍មួយទៀតកំឡោះស្និតសក់សួរមិញសួរមានអារម្មណ៍សុខចិត្តអត់សូវភ័យខ្ញុំបានធ្វើការជាក្រុមពួកគាត់គឺខ្ញុំសុខចិត្តពេលមិនដែរសុខចិត្តអត់សុខចិត្តសុខចិត្តនៅពេលដែលប៉ះពួកគាត់ទាំងពីរនេះខ្ញុំមានអារម្មណ៍ថារំភើបដោយសារពួកគាត់មាន vibe ស្រដៀងនឹងខ្ញុំយេយើងអាចនឹងធ្វើបានល្អនៅលើឆាកបន្ទាប់ខ្ញុំមើលឃើញ3នាក់មាន character ផ្សេងគ្នាហើយខ្លាំងម្យ៉ាងម្នាក់ topic យើងគឺញ៉ែហ្មងគឺពួកម៉ា3នាក់ញ៉ែមនុស្សស្រីម្នាក់អញ្ចឹងទៅអូទីណបាមួយនេះខ្ញុំមានអារម្មណ៍ថាខ្ញុំចូលចិត្តខ្ញុំគឺជាមនុស្សដែលខូចដែរចំពោះប្រធានបទមួយហ្នឹងខ្ញុំមានជំនឿចិត្តទៅលើខ្លួនឯងត្រឹមតែ 70% ហ្នឹងព្រោះខ្ញុំអត់សូវប្រកែខាងញ៉ែធំទេឧបសគ្គសម្រាប់ខ្ញុំគឺវ៉ាណូបាទដោយសារគាត់ភាពខ្លាំងរបស់គាត់ច្រើនហើយគាត់លេចធ្លោមែនតើនៅពេលដែលធ្វើការសោមធ្វើការ practice ពិភាក្សាគ្នាគឺគាត់តែងតែមានអ្វីថ្មីជានិច្ចខ្ញុំមានអារម្មណ៍ថាកានគាត់អូខេគាត់ល្អគាត់ cool ក៏ប៉ុន្តែចំណុចខ្វះខាតរបស់គាត់គឺគាត់ខ្វះភាពជឿជាក់លើខ្លួនឯងមកមកថាមកថាតោះមកថាអូខេ Let's go Hey Snipe Bomb Sentry Bomb Man Boss គាត់ល្អៗមែនតើទៅខាងការលេងពាក្យសម្ដីដូចគ្នាហើយប្រវត្តិស្នេហាគាត់ក៏ច្រើនដែរនៅពេលដែលខ្ញុំសមមួយគាត់គឺគាត់បៃអូហូចឹងល្អមែនតើសម្រាប់ពួកគាត់3នាក់ខ្ញុំជឿថា show របស់ពួកគាត់ feel ថា wow ដូចហ្នឹងពួកគាត់ទាំង3នាក់គឺមានការលេងផាញ់ឆ្នាញ់លយលយក៏ដូចជា style របស់ពួកគាត់ចេញមកម្នាក់ម្នាក់ unique លយមែនតើហើយគាត់មានក្បាច់រាំមានអីចឹងហើយបើសិនជា show ហ្នឹងចេញទៅខ្ញុំជឿថានឹងផ្ទុះនៅលើ social media គឺនឹងបូមបាទអាហ្នឹងគឺជាជំនឿចិត្តរបស់ខ្ញុំដែលជាខូចខ្ញុំជឿទៅលើពួកគាត់ទាំងពីរបាទសូមជួបជាមួយនឹង Wano Cat and Amy Hanuman Black វិសាលភាពគ្រប់ពេលសូមជួបជាមួយនឹង Wano Khan and Amy ទាំងបីថ្ងៃនេះជួបស្រី baby on sad dog
นี่ดียนเปรียบโดยเกนอฮอโอนแซนละอ้อสักกระซอซอมแต่งอ้ออ้อยาปุชิปุมาแทงไว้บาสมบานใครชีวิตอ่อนสีชมพู I love you only you บอกกันเป็นอยู่กับมึงชื่อมา babyบองแอนแน่ชื่อว่าท่าใส่ฮาซีในเลเวติกาที่ฮาวบองท่าอีมีบองแอนแน่คือจะโปรกองล็อกเมคลองโปรสมอลนับตั้งเป็นซีรีส์เพื่อบองท่าจะเป็นกระหายบองท่าแบบปนกับโปรกำลังบองแชร์ตั้งอ้ออ้อตุ้ยมาใส่กันใช้มาจับใช้มากับสมบัติจะปั่นดันอังเล่บองก็จะอันแตกซอยไอจันยันแต่บัวไอรีวอซีฮวนนี่วอออกมันนี่เชนปิงกับเปิ้ลมีละออยนี่เรียกตัวเต็งคลาสสิกเป็ดเลเรียเป็นลูกเซ็กซี่ลูกเลิฟลีเด็บในใครชีลจะบองบีดีที่เรียกหนังฟิตตี้บอสเซนเจอร์อุตรการ์โปรสมอลด้วยต้องตามมาสร้างแฟนตัวโปรแกรมตัววันโนก็เทพสิการเย่ยอมเก่งก็เป็นลูกเป็นลูกเป็นโอกันละเป็นตัวก็เติมปลีเอาต้มแดงกับโมเสลีสุราบอกนี่ชื่อวันโนมันเซลฟูกันแต่บอสไหนลูกใส่มันปะโดมันพูดมันพ่อว่าเรื่องว่าบอสนี่ซีโร่บอสแค่ซิมเรียบบอสไม่รู้เบลก็ขมายังโคเอ้ยลูกเนี่ยถ้าบอสสังหามันโดนจีเอ็มเอเตน่าสังหาได้สาวชนะสักในการบิงโกสังหาแต่บอสจ้องปราบเอาทางมันแอบน้องมันหัวขวานะบงชีกุมลอซีมเรียบไปบงโซเฟียมันจ้องเปลี่ยนที่บงชีโซเฟียบูรอในริยุนล้อแต่งอบนล้อขมิ้นจันล้อบงใส่น้ำใจสำรอ If you want that I'll offer it Baby you know you can't come home with me กุมลาบุกสมองขมิ้นปีมันน้อยอยากขอชุดในการในนั้นเงี้ยมี Vano is Vano I'm Vano Yeah 1 2 3 4 Vano กันเคปี In me in the cityLet's go, let's go. Damn. Lớp bia thì nhóm bưng tục tiền còn tranh màu. Nhóm feel so proud of that. Yo. Chà, công lạc công play đằng bay nè. Vậy ta kì miễn hóa, kì miễn ấy cả lệ nghe chăng anh nè. Chà, mình đã khớt. Nhóm đi khớt hướng hóa lắm hả? Nó bây giờ lấy đạn màu rồi. Nhóm dễ nhóm không út cái đánh về audition tha. Bài cái chôn cọng nhóm châu má cứ nhóm for color perform hông.นั้นลอยลอยแม่นตาลอยลอยแม่นเย้เต้ยท่าไปกับโจนี่สั่นยมจอดได้แต่สั่นยมเอาแต่หนุ่มรัดนี่เดี๋ยวเต้ยสะสมบ่เก๋เดี๋ยวเต้ยกดเธอบานรอต้องกดใจเดี๋ยวเต้ยกดมินไทยกดเมลดี้ให้สมเลงปรัวกดเผอจังเต้ยอีมีกดตะเลิบปรัวบกกดเล่นเปียเล่นสุดได้กับไลน์ตะเลินนั่งซ้ำหายชิมวยกันนั่งก็ยัยตู้ชิมวยน้ำปลาโรบกอดก็กอดยัยมีกอดมาปีกไก่ไปนะกอดมินเตอร์เรนมินเอ็นนะเอ้ลอยลอยลอยโอเคยัยตู้อันไหนสำนักไงบ้านตึกหางทีมโนรสเยอะไปโม่ไปโม่คนแซมบองมันอะไรจุ่มสาวโนรสมันบองเปอร์ฟอร์แมนเอ็มแซมเต็มเต็มเต็มแต่ยัยตู้มีกรุบรูชีดมั้งนะโนรสนะชีมได้กรุบรูชีดบองตั้งปีกอกาฟีรวมตั้งปีฟลูเมลดี้ใช่ไหมวันซาซัมจิตทีมโนรสแม่บ้าอ๋อจ้าจิตบองจังเตะได้เนี่ยตั้งใบตัวบางเหรอบ้าบองเนี่ยตั้งใบบ้าน accept challenge บอกโค้ชให้กบานทเวอร์ homework บานบอมเปิงกระตับกิจกรุณานบานรอตั้งงอคเนียให้จำได้ขวากขาตั้งใบยิมสลบมองคืออัศบานเลงจมูกคเนียบานอยู่ปัญต้ improve จานมาในทางกอด improve ครูนายมันจานย่อมมีแต่ปัญญ์เต้ต่างกันเนี่ยบ่ากุนจานบองขอบคุณครูสมัยย่อมอ่อนคอยปีชูวีเดี๋ยวสายยังมันใหญ่ขึ้นในหายมันนั่งได้ให้คำบรรชูวีโดยชูวีใหญ่มันนั่งคือใหญ่ปีย่อมต่างกันให้ให้นั่งยังมันรวบรวมขึ้นในทางโอเคยังมีชีไอเดียสมัยต่างกันขึ้นในสมัยเราอ่อนคอยใหญ่เช่ใช่จังคนลงนั่งได้บุญยังกับบ้านสำหรับวินเนอร์สำหรับเราในไฮได้โดยซาแต่ยังเคยท่าวีเอชีแบททอลปัตตาแต่งออกคณีเล่นจมูกคณีได้เมื่อเมาสังเดท่ายังเมื่อเสดังท่าเล่นแบททอลในคนลงนั่งเด็กจริงๆแล้วแต่งออกคณีอะไรกูสไลค์ปมปมคณีมองคือกับบ้านนั่งสำหรับเจ็ดปัตตาเอาไว้ได้บุญยังสำหรับเจ็ดคือดาบประตูอ้อยนั่งคือเตะโต้จมูกนั่งเตะประตูนับบอลบ่อยยังนั่งเนี่ยนะเนี่ยนะเกิดได้ทั่วบ้านรอจานเชียงเยี่ยคือตอนจมูกมวยนั่ง soโอเคโซ่ round มวยนี้ยุ่งสมหาชมูบุกอสเซน round ได้มีอีมีวานโนหนังการ
អ្នកដែលឈ្នះរ៉ោនមួយនេះគឺCome on. Stop. Imi. Congratulations. เอมี่บันเทิงในคู่กับประกวดแบทโทลโดยชนะวันโน้ตหนึ่งการตระเตรียมพลุจากการเวเอ็กบาทุสวายฮานุมานแบล็กวิสาลพีบกรุ๊ปเปอร์